พี่น้อง ซุมเจ้าได้ยินข่าวเจ้าสาวทางจังหวัดบุรีรัมย์บ่ แต่งงานเทื่อเดียวได้ผัวตั้งสองคน ได้เจ้าบ่าวสองคนพี่น้อง เจ้าบ่าวพร้อมกัน แต่งพร้อมกันน่ะ เจ้าสาวคนเดียว เจ้าบ่าวสองคน แถมไม่ใช่คนไทยธรรมดา เป็นเจ้าบ่าวฝรั่งพี่น้อง ป๊าด ได้ผัวฝรั่งเทื่อเดียวสองคน ที่สำคัญค่าดองคนละ 1 ล้าน มีโพดโพบักโม่บักแตงแต่ว่า เป็นผู้สาวจังหวัดบุรีรัมย์พี่น้องเอ๋ย เจ้าบ่าวผู้แรกนั้นเป็นข้าราชการเกษียณชาวออสเตรเลีย พะนะว่าข้าราชการตำรวจเกษียณแล้ว ผู้ที่สองก็เป็นตำรวจคือกันอยู่ออสเตรเลียนำกัน อ้าว ซ่างเป็นแท้ ตำรวจสองคนนี่มักผู้สาวผู้เดียวกัน เป็นคนออสเตรเลียเพราะนำกัน ตกลงปลงใจเอาเมียผู้เดียวกัน ได้ค่าดอง 2 ล้าน ได้จากเจ้าบ่าวผู้ละล้าน นี่โพดโพบักโม่บักแตงพี่น้องเอ๋ย จากสำนักข่าวรวมไอจีดารา สาวไทยผู้โชคดีแต่งงานครั้งเดียวได้สามีสองคน สินสอดคนละ 1 ล้าน ความรักที่จะแสนอบอุ่น แม้เจ้าบ่าวคนแรกคือข้าราชการตำรวจที่เกษียณแล้วชาวออสเตรเลีย อีกคนหนึ่งก็เป็นตำรวจอยู่ออสเตรเลียเช่นกัน ทั้งฝ่ายชายทั้งสองคนไม่มีปัญหา ด้านฝ่ายหญิงและครอบครัวฝ่ายหญิงก็ไม่มีปัญหา รับได้ ว่าซั่น เจ้าสาวก็รับได้ ญาติเจ้าสาว ครอบครัวเจ้าสาวก็รับได้ ป๊าด เจ้าคือเก่งแท้ รับฝรั่งพร้อมกันสองคน มีสู ความรักครั้งนี้เต็มไปด้วยความเข้าใจจากทุกคน ในงานวิวาห์ที่เกิดขึ้นแบบเรียบง่ายที่จังหวัดบุรีรัมย์ บรรยากาศเต็มไปด้วยความสุขและรอยยิ้ม แสดงความยินดีกับเจ้าสาวและเจ้าบ่าวทั้งสองด้วยนะคะ ขอให้เป็นที่รักที่อบอุ่น มั่นคงตลอดไป พะนะว่า โอ้ย หลายคนก็อิจฉาล่ะเนาะ แต่งบาดเดียวได้ผัวตั้งสองคน ผัวฝรั่งอีกต่างหาก ว้าย สู คือสิม่วนแท้ละบัดนี้เนี่ย ซุมเจ้าสิวิพากษ์สิวิจารณ์จั่งใด สิคอมเมนต์จั่งใดก็ระวังแหน่เด้อ อย่าให้เขาเจ้าเครียดได้เด้อ มื้อนี้เนาะ มื้อนี้เนาะ เจ้าสาวแต่งเจ้าบ่าวสองคน ถ้าเจ้าบ่าว จั่งเจ้าบ่าวข่อย เจ้าบ่าวผู้เดียวนี่แต่งเมียสองคน สิมีคนด่าข่อยบ่เนาะ ข่อยเห็นย้อนจากว่า เนื่องจากว่านางเอกเอมออน พรปฐม นางเอกคณะปฐมบันเทิงศิลป์ เอามาแชร์ เอามาแชร์แล้วก็เขียนว่า จะไหวเหรอ จุดจุดจุด ไม่ไหวมั้ง พะเนาะ จะไหวเหรอ บ่ไหวมั้ง ว่าซั่นว่านั่นน่ะ เขาอาจสิไหวก็ได้ ใหญ่นางเอก ใหญ่นางเอกเอมออน ย้านเขาบ่ไหว พะเนาะว่า เขาอาจสิไหวก็ได้ ใหญ่เขาอาจสิไหวก็ได้ เจ้าบ่ต้องเป็นห่วงเขา เขานำบาดเดียวสองคนเลย สุดยอดค่ะ สุดยอดค่ะ จักว่าข่อยสิอิจฉาหรือข่อยจักสิว่าจั่งใดดีเนาะ อิจฉาอยู่แล้วค่ะ ได้เงินดอง ค่าดองสินสอดผู้ละล้าน สองคนก็ 2 ล้านเนาะ แม่นบัดนอนนำกันเนาะ เอ๊ะ สินอนจั่งใดวะ ผัวผู้หนึ่งอยู่ทางพุ้น อีกผู้หนึ่งอยู่ทางพี้ ผู้เมียอยู่หว่างกลาง สิวะ โอ้ยเว้ย โอ้ย คิดบ่ออก ส่ำนี่ล่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ